మనకు ఎక్కిళ్ళు ఎందుకొస్తాయో తెలుసా? ఎందుకంటే, మన ఛాతీ కింది భాగంలో డయాఫ్రాగమ్ అనే పలుచని మజిల్ ఉంటది. ఆ మజిల్ దేనికి ఉపయోగపడతది అంటే, మనం ఊపిరి తీసుకోవడానికి ఉపయోగపడతది. కానీ మనం ఎక్కువ తిన్నప్పుడు, తొందరగా తిన్నప్పుడు, టెన్షన్ అయినప్పుడు, నర్వస్ అయినప్పుడు ఈ డయాఫ్రాగమ్ అనే పలుచని మజిల్ ఏందంటే దగ్గరికయిపోతది. అంటే కుదించుకుపోతది. అలా కుదించుకుపోయినప్పుడు శ్వాస అనేది ఒకటేసారి ఎక్కువైపోయి పైకొచ్చేసి గొంతులోకొచ్చేస్తది. ఆ గొంతులోకొచ్చినప్పుడు మనకు అనే సౌండ్ మనకొచ్చి హిక్కాప్స్ అంటే ఎక్కిళ్ళనేటివి వస్తా ఉంటాయి. ఇప్పుడు అర్థమైంది గదా! మరి ఇలాంటి వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.